想快乐运动就跟跳 Sino Afro。Hello， 大家好，我是 Asher， 我们又见面了。今天为大家带来尊巴舞慢动作分解教学。今天的音乐，相信很多80后、90后的朋友都听过。我们开始吧。音乐在下方的简介里哦。喜欢的朋友不要忘记点赞收藏。第一个动作非常简单，有点快哦。1 2， 左边 3 4 5 6 7 8 1 2 3 4 5 6 7 8， 要重复。1 2 3 4 5 6 7 8 and 2 2 3 4 and 5 6 7 and 8。第二小段也很简单，5、6、7走，可以抖腿哦。这个地方，1 and 2 3 and 4 5 and 6 7 and 要记得跳 and 8。这个地方是我们腿要打开 and 手 1 2 double double 1 2 double double down 的时候就不要起身，因为下一个动作才是起身。and 的时候同手同脚抬 and 1 2一样 and 3 4也是没有起身哦，要 up 1 2 3 4。这个地方的时候我们要原地踏步了，像麦克风一样招手 and 1 2 3 and double 1 2 3 and double。这个地方的时候手顺势甩下来之后，重复 1 and 2 3 and 4 5 and 6 7 and 8。这个地方不需要跳。到这里之后呢，很简单，哒哒哒，要一个 up and 拍 and 要跳 1 and 2 and 3 and 4， 但是只跳2次 and 原地踏 1 2 3 4， 但是这地方没有落脚 and 1 and 2 and 3 and 4 and 1 and 再来一遍 2 and 3 and 4 and 拍的时候重复动作 and 1 and 2 3 and 4一模一样 and 1 2 3 4还是没有落脚。到这里之后，到了副歌的部分 rock and 1 2 3 4， 拍个手 5 6 7， 拍手。这里的之后我还是要往右边走，要蹲下来 and 1 2， 双手打开 3 4 and 5 6。向后的时候记得要加个脖子 7 and 8， 明白了吗？到这的之后，然后我们再转动我们的身体 and 1 and 肩膀 2下来，再来一遍 3 and 4， 左边来一次 1 and 2 and 3 and 4。到这里之后还是迈右脚 and 1 2 3 4， 然后哒哒哒哒，从右脚开始 and 1 and 2 and 砰砰。音乐到这里之后，我们重复 and 1 and 2 and 3 and 4 and 5 and 6
and 7 and 8 and 看记着手没有乱 1 and 2 and 一样 and 4 and 交叉踏踏踏换手踏踏踏 and 踏，跟第一段一模一样 1 and 2 3 and 4 5 and 6 7 and 8 and 1 2 3 4 5 6 7 8 and 1 2 3 4 5 6 7 8 and 1 2 3 4 5 6 double and 1 and 2 3 and 4 5 and 6 7 and 8 and 1 and 2 and 3 and 4 and 5 6 7 8 and 1 and 2 3 and 4再来一遍 5 and 6 7 and 8 and 1 and 2 3 and 4 and 5 6 7 8 安排又到了副歌部分 1 2 3 4 5 6 7 8 and 1 2 3 4 and 5 6 7 and 8 and 1 and 2 3 and 4 5 and 6 7 and 8 and 1 2 3 4 5 and 6 and 7 8到这里之后 freestyle 音乐可以做自己喜欢的动作 freestyle 之后我们从头再来5 6 7走 1 and 2 and 3 and 4 and 5 and 6 and 7 and 8 and 1 and 2 and 3 and 4 and 5 and 6 and 7 and 8哒哒 and 1 and 2 3 and 4 5 and 6 7 and 8这个地方接第二段的 and 1 and 2 3 and 4 and 5 6 7 8 and 1 and 2 3 and 4 5 and 6 7 and 8一样 and 1 and 2 3 and 4 and 1 2 3 4副歌部分 1 2 3 4 5 6 7 8 and 1 2 3 4 5 6 7 and 8 and 1 and 2 3 and 4 5 and 6 7 and 8 and 1 2 3 4哒哒哒哒蹦哒，音乐又从头开始了。排尾波唱的 1 and 2 and 3 and 4 and 5 and 6 and 7 and 8，最后一遍了 1 and 2 and 3 and 4 and 5 and 6 and 7 and 8哒哒 freestyle， 然后做你自由发挥喜欢的动作。好了，我们今天的动作到这里就已经结束了，但是这个动作有点快哦。不过我相信喜欢的朋友一定可以跟得上。我们今天的内容就到这里，我们下期再见。